আদ্যাস্তোত্রম। ওম নমো আদ্যায় শ্রীনুবৎসা প্রক্ষ্যামি আদ্যাস্তোত্রম মহাফলম ইয়ঃ পঠেৎ শতোতম ভক্ত্রা স এব বিষ্ণু বল্লভঃ মৃত্যু ব্যাধি ভয়ং তস্য নাস্তি কিঞ্চিৎ ফলো যোগে অপুত্রা লভতে পুত্রম त्रिवृक्षं श्रवणं यादि गौमाशौ बन्धनन्मुक्ति विप्रो वक्तत् श्रुतं यादि मृतो वत्सा जीवो वत्सा षण्मासं श्रवणं यादि नौकायां शङ्काटे युद्धे पठनजयमाप्नुयात् लिखिता स्थापयेदो गेहे नग्नी चौराभयं क्वचित् राजस्थाने जयी नित्यं प्रसन्ना सर्वदेवता। ॐ ह्रीं ब्रह्माणि ब्रह्मालोके च वैकुण्ठे सर्वमङ्गला इन्द्राणि अमरवत्तम्बिका वरुणालये जमालये कालरूपा कुबेरभवने शोभा महानन्दाग्निकोणे च वैभ्यं मृगो वाहिनी नैऋत्यं रक्तदन्ता च वैशनं शूलोधरिणी पाताले वैष्णवी रूपा सिंहाले देवो मोहिनी सुरोषा च मौनिदीपे लङ्कायां भद्रकालिका रामेश्वरी सेतुबन्धे विमला पुरुषोत्तमे विरोजा उड्रदेशे च कामाख्या नीलपर्वते कलिका बंगो देशे च अयोध्यायां महेश्वरी वाराणस्याम् अन्नपूर्णा गया क्षेत्रे गयेश्वरी कुरुक्षेत्रे भद्रकाली ब्रजे कात्यायनी परा दारुकायां महामाया मथुरायां महेश्वरी क्षुधातं सर्वभूतानां बलत्तं सागरस्य च नवमी शुक्लपक्षस्य कृष्णस्य एकादशी परा दक्षस्य दुहिता देवी दक्ष यज्ञो विनाशिनी रामस्य जानकी तन्वी रावणध्वंसकारिणी चण्डमुण्डबाधे देवी रक्तो बीजो विनाशिनी निशुम्भ शुम्भ मथानि मधु कैटब घातिनी विष्णु भक्ति प्रोदा दुर्गा सुखोदा मोक्षदा सदा अद्दा स्तवोमीमं पुण्यं जपात् शतोतं नरः सर्वोजारो भयं नाशत् सर्वव्याधि विनाशनं कोटितीर्थफलं तस्य लभते नायि संशय जया मे चक्रातः पातु विजया पातु पृष्ठात् नारायणी शीर्षोदेशे सर्वांगे सिंहो वाहिनी शिवदूती उग्र चंडा प्रत्यांगे परमेश्वरी विशालक्षी महामाया कौमारी शंखिनी शिवा चक्रिणी जयधात्री च रणोमत्ता रणोप्रिया दुर्गा जयंती काली च भद्रकाली महोदरी नरसिंही च वराही सिद्धिदात्री सुखप्रदा भयंकरी महारौद्री महाभय विनाशिनी इति ब्रह्मयामोले ब्रह्मो नारद সংবাদে আদ্যাস্তোত্রম। এখন আদ্যাস্তোত্র বঙ্গানুবাদ করিব। যে সর্বদা ভক্তিপূর্বক ইহা পাঠ করে সে বিষ্ণুর প্রিয় হয়। এই কলিযুগে তাহার মৃত্যু ও ব্যাধি ভয় থাকে না। অপুত্রা ৩ পক্ষকাল ইহা শ্রবণ করিলে পুত্র লাভ করে। ব্রাহ্মণের মুখ হইতে ২ মাস শ্রবণ করিলে বন্ধন মুক্তি হয়। ৬ মাসকাল শ্রবণ করিলে মৃত বৎসা নারী জীববৎসা হয়। ইহা পাঠ করিলে নৌকায় সংকটে ও যুদ্ধে জয় লাভ হয়। লিখিয়া গৃহে রাখিলে অগ্নি বা চোরের ভয় থাকে না। রাজস্থানে নিত্য জয়ী হয়।
এবং সর্বদেবতা সন্তুষ্ট হয়। হে মাতো, তুমি ব্রহ্মলোকে ব্রহ্মাণী, বৈকুণ্ঠে সর্বমঙ্গলা, অমরাবতীতে ইন্দ্রাণী, বরুণালয়ে অম্বিকা, জমালয়ে কাল রূপা, কুবের ভবনে শুভা, অগ্নিকোণে মহানন্দা, বায়ুকোণে মৃগবাহিনী, নৈঋৎকোণে রক্তদন্তা, ঈশানকোণে শূলধারিণী, পাতালে বৈষ্ণবী রূপা, সিংহালে দেব মোহিনী, মণিদ্বীপে সুরসা, লঙ্কায় ভদ্রকালিকা, সেতুবন্ধে রামেশ্বরী, পুরুষোত্তমে বিমলা, উৎকলে বিরজা, নীল পর্বতে কামাখ্যা, বঙ্গদেশে কালিকা, অযোধ্যায় মাহেশ্বরী, বারাণসীতে অন্নপূর্ণা, গয়া ক্ষেত্রে গয়েশ্বরী, কুরুক্ষেত্রে ভদ্রকালী, ব্রজের শ্রেষ্ঠা কাত্যায়নী, দ্বারকায় মহামায়া, মথুরায় মাহেশ্বরী। তুমি সমস্ত জীবের ক্ষুধা স্বরূপা, সমুদ্রের বেলা। তুমি শুক্লপক্ষের নবমী এবং কৃষ্ণপক্ষের একাদশী। হে দেবী, তুমি দক্ষের কন্যা, দক্ষযজ্ঞ বিনাশিনী। তুমি রামের রাবণ ধ্বংসকারিণী জানকী। তুমি চণ্ডমুণ্ড বধকারিণী দেবী, রক্তবীজ বিনাশিনী, নিশুম্ভ শুম্ভ মাথানি, মধু কৈটব ঘাতিনী। তুমি বিষ্ণু ভক্তি প্রদা দুর্গা, সর্বদা সুখ ও মোক্ষদায়িনী। জয়া, আমাকে অগ্রভাগে রক্ষা করুন। বিজয়া, পৃষ্ঠদেশে রক্ষা করুন। নারায়ণ, মস্তকে রক্ষা করুন। সিংহবাহিনী, সর্বাঙ্গে রক্ষা করুন। শিবদূতী, উগ্রচণ্ডা, পরমেশ্বরী, বিশালাক্ষী, মহামায়া, কৌমারী, শঙ্খিনী, শিবা, চক্রিণী, জয়দ্ধাত্রী, রণবত্তা, রণপ্রিয়া, দুর্গা, জয়ন্তী, কালী, ভদ্রকালী, মহোদরী, নারসিংহী, বারাহী, সিদ্ধিদাত্রী, সুখপ্রদা, ভয়ঙ্করী, মহারৌদ্রী, মহাভয় বিনাশিনী, আমার প্রতি অঙ্গ রক্ষা করুন। ব্রহ্ম ইয়ামলে, ব্রহ্ম নারদ সংবাদে আদ্যাস্তোত্র সমাপ্ত হলো।